ครับ ซอสเด็ด เอา นึกว่าเหลือง ไม่เหลืองเลย จะถ่ายปุ๊บเจอแบบนี้ตอนนี้ ซอสเด็ด พี่นายจัดไป ไหนละซอสเด็ด ว่าหายไปไหนแล้วล่ะ โอ้ อยู่โน่นนะซอสเด็ด เรามาถึงแล้วนะ อ่ะ เตรียมกางร่มอ่ะ ร่มร้อน โอ้ เปล่งน้ำใส่นาน้อง เปล่งน้ำ ตอนนี้ลุงจะเปล่งน้ำใส่นาน้อง ซอสเด็ดอีกแล้ว เปล่งน้ำ พี่นายเจอแต่ซอสเด็ดเนาะ ลุงจะไปเปล่งน้ำใส่นานะครับ สวัสดีครับ พบกับช่างพงนะฮะ หลังจากที่ฝนตกอย่างหนักนะฮะ FC เนาะ เราก็เดี๋ยวเราไปดูนะครับ น้ำอยู่ที่นากันนะครับ โอ้ย จะสุลืมดูหลาย ไปยัง ไปยังมานี่ ไปยังมานี่ สิปล่อยน้ำใส่นาน้อง นาน้องขาดน้ำ ไป เอ็งน่ะไปปล่อยน้ำมา เดี๋ยวถ่ายให้ ซอสเด็ด ซอสเด็ด โอ้ หว่านใส่น้ำนี่เลยบ่ เออ ก็หว่านมีน้ำอะเนาะ หว่านปุ๋ย ไปหยิบ หว่านบ่มีน้ำเลยนี่ เคยกินข้าวบ่ ฮะ เจ้าหว่านปุ๋ยใส่นาเจ้า บ่มีน้ำบ่เจ้า ข้อยบ่เคยเห็นนา ผู้ใดคือขับรถเหยียบแท้นี่ฮะ ลุงพันธุ์ไทยบ้านนอก เอ้า เพราะว่าลุงกิน เออ โจเป็นคนบอกเด้อ เพราะว่าลุงกิน อุ้ย ต้นเนี้ยโดนน้ำมันชุ่มชื่นชุ่มฉ่ำเลยนะ หลังจากเมื่อวานผมบอกว่าจะรดน้ำ เพราะรถคามิโอ มีฝนแล้ว เจ้าห้อยรถที่บัดนี่ โอ้ เราจำลายล้อรถเด้ เออ จำลายล้อรถได้ จะมีเอกลักษณ์เฉพาะยางอยู่เนาะ ยางมันจะมีลายเนาะ แสดงว่าของลุงพันธุ์เนาะ อ๋อ ลุงพันธุ์ ลุงพันธุ์ ลุงพันธุ์กับลุงพันธุ์เนาะ ต้นนี้บ่เป็นตาใหญ่ได้จังหน่อยเราสิมาเหยียบอีก ไง ต้นนี้ล่ะ ขออภัยอะ เออ เวลาขับรถบ่มื่นตา จนเอากรวยมากั้นไว้เด้ มีวิธี โอ้ย ก็จนเอากรวยวางไว้ก็ยังเบียดคือเก่าเลย ต้องเอาตะปูลุง ฮะ เอาตะปูมาวาง สิมาถามหาอันโคตรเงาสักกะหลาดเท่าบ่ บ่ดอก โอ้ดีเลย ถามหาอีหลีนะ ถามหาเฮาโคตรบ่ลุง อีหลี สารพัดแล้วมันสิออกมาเนาะ บ่ แม่นบ่ เออ แม่น ครับผม เดี๋ยวผมสิปั๊มน้ำ เดี๋ยว เอา จะมาปั๊มยามน้ำนี่นะ จะปั๊ม ลุงพันธุ์จะปั๊มน้ำนะฮะ FC จะปั๊มน้ ำ โอ้โห ลุงพันธุ์จะปั๊มแล้วนะ มันเป็นหยังยังปั๊มบ่ขึ้น น้ำมันบ่มีบ่ เป็นหยังยังปั๊มบ่ขึ้น เดี๋ยวเราไปดูด้านนี้กันนะฮะ FC เอ้า เอ้า ผู้ใดไปเหยียบนะแหม ต้นน่ะแหม ลุงพันธุ์ ต้นนั้นคือหัก มื้อเช้านี่มันยังดีอยู่เลย มันเดินต้นจำปีเนี่ยมาอยู่นี่ปุ๊บ เขาจะตีโค้งมาเหยียบอีกบ่บัดนี้ ผู้ใดเหยียบนี่ เขาเหยียบอีกกันเบิดคำสิเว้า ลุงจิมบ่ ก็บอกว่าเอาตะปูโลด ลุงจิมนี่เนาะ ก็ถึงขั้นมันมีต้นอันนี้แล้ว เดี๋ยวนี้เหยียบอยู่นี่ก็ บ่เป็นหยัง ถือว่าเป็น เอ้ย เล็บออกเลยลุง โอ้ น้ำไหล เป็นการตอดปุ๋ย เอ้า คือบ่มียอดแล้วนี่นะ เพิ่นกำลังทำลายหลักฐาน ฮะ ผู้ใดมาเหยียบมันน่ะนะ อ๋อ บ่มีตาบ่ ไปเบิ่งดูลุง มันแม่นบ่ รอแล้วติ มันแม่นอันฟ้าโล่งว่าหั่นบ่ อ๋อ แต่มันมืดกลางคืนนะ ฮะ อ๋อ ตอนนี้ก็ยังกล้าเหยียบ กล้าเหยียบมันนั่นอยู่เนาะ โอ้ ทำลายหลักฐานมันก็มาสิยัง โอ้ย ตอนนี้ อย่ามารออยู่ต้น รอ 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 อายุยืนหมื่นหมื่นปี โอ้ น้ำเต็มเลยนะฮะ FC ทุกท่าน ก็ว่าต้นมันคักปานนั้นก็ยังไปเหยียบไปหามันอยู่ โอ้ย สงสัยเขาบ่เห็นเขาเลย ปล่อยเขาไปเถอะ บ่มีตาบ่ สงสัยเขาบ่มีตา จะปล่อยน้ำใส่นาน้อง น้ำมันไหลมา โอ้ มวลน้ำมหาศาล โอ้ โอ้โห บ่ถึงดอก บ่ได้กินข่อยง่ายดอก อยากให้เปรี้ยว ไปเดินนำหน้า เออ ต้องเดินห่างๆ หน่อยนะ เดินนำหน้า เดินใกล้ไม่ได้เลย ต้องให้โจ้ ต้องให้โจ้เดินนำหน้า เอาแล้ว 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 บ่ได้กินดอก ตอนนี้ก็กำลังแบกอุปกรณ์ปล่อยน้ำใส่นาน้องนะฮะ โอ้โห อุ้ย น้ำเยอะเลย เมื่อวานนี้ไม่มีน้ำเลยนะคะ โอ้โห เราก็ไม่ต้องรดน้ำต้นไม้เลยทีนี้ สบายเลย โอ้โห สดชื่นขึ้นมาทันทีเลยต้นไม้ ไม่งั้นนี่รดน้ำต้นไม้นี่ครึ่งวันเลยเนี่ย กว่าจะเสร็จ ไปถึงนู่นเลย พญายพันธุ์ พญายพันธุ์ยกมา เอามาหอดผีได้ดี เอาเก่งกระดอก ยกอันเช่นเพิ่นยกมือละคู่นะ เราไปไหนกันนี่ ฮะ มาได้กี่วัน ย่างไปใส่กันนี่ เฉพาะย่างมาย่างไปใส่ โอ้ ย่างตามดักไปต่อยอยู่พี่น้องเลย คนตัวเอาไปโผดกับไปได้อยู่แล้ว คนสิพาไปโผดไปสวนยางนี่ ไม่ เจ้าบอลเน่งเสือกบ่ จักแล้ว มักมุงใดกันน้ำอยู่แล้ว บ้านแดงนี่แล้วค่ะ เอาดอกแล้วนี่ เอาไมโครมาจกออกนะ เอาไมโครมาจกเลยบ่ อ๋อ หน้าข่อยดำขึ้นข้ามเลยวะ ฮะ เกิดอะไรขึ้น โอ้ คนนี้แหละเขาลิขิตเลย ถ้าเราสิไปไกลนะ ไปเบิ่งต้นน้ำ โอเค น้ำมันกัดเซาะถนน ดูครับพี่น้อง ปลูกต้นไม้นี่ เปล่งน้ำให้มันลงทางน้ำ โอ้ย ลูกอะนะ ปิด ทีนี้น้ำมันก็จะไม่ไหลเสียเปล่า มันจะไหลลงทุ่งนาลุง ปิดทางน้ำนะคะ ทางนู้นปลอดภัยเหรอพี่โจ้ ทางนะ ปิดทางไหลของน้ำนะคะ ให้น้ำไหลลงทุ่งนาเลยนะคะ ถ้าเกิดว่าไหลลงฝั่งก็จะทำให้เกิดการเซาะ ทำให้ถนนพังได้นะคะ โอ้ ต้นน้ำมันอยู่ตรงนี้นี่เอง นี่ครับ ปล่อยน้ำนะครับ โอ้ ต้นน้ำมันอยู่ตรงนี้ นี่ครับ น้ำไหลมาจากถนนแล้วก็จะไหลลงทุ่งนานะครับ แล้วสาเหตุทำไมน้ำไม่ไหลลงไปที่นา ครับ ก็ประมาณนี้นะครับ โอ้โห ไม่อยากจะเชื่อ อะไร ลุงเปล่งน้ำใส่นาน้อง หน้าปล่อยนาน้อง ฮะ หน้าข่อยให้ลุง ปล่อย บ่เป็นนาน้องบ่ บ่ หน้าของข่อยลุงหนองหน้าหนองเด้อ เราปล่อยน้ำให้มันไหลจาก กี้ก็มาว่าสิมาอยู่ เมื่อกี้ฝนตก ไหลเล่น ๆ ครับ ตอนนี้ลุงก็เลยเอาน้ำ น้องนา น้ำมันเป็นประโยชน์ ค่ะ ฝากสั่งซื้อผลิตภัณฑ์ด้วยนะคะ น้ำก็ต้องใช้ให้มันเป็นประโยชน์ อย่าปล่อยทิ้งข้างนอก ปล่อยข้างใน เข้าข้างในเลย ปล่อยใน ปล่อยในไปเลย ครับผม ปล่อยนอกมันไม่มีประโยชน์ ต้องปล่อยในเลย ถ้าปล่อยในแล้วมีประโยชน์อะ ก็เข้าไปในทุ่งนา ปล่อยก็คือปล่อยน้ำ โอ้โห โดน เอ้า เรียบร้อยเลย เรียบร้อยเลย แอดไลน์บอกว่าลุงไม่มีสิทธิ์ที่จะไปกินเขาแน่นอน โอ้ ใส่เสื้อขาวอย่างนี้นะวันนี้ เผลอแล้วนะ เผลอ เสื้อขาวนี่ลุง จะว่า บ่ได้กินผมดอก แอดไลน์ท้าลุงนะว่าคงไม่ได้กินผมดอก โอเคครับ คลิปนี้ก็ประมาณนี้นะครับ เจอกันใหม่คลิปหน้านะครับ สวัสดีครับ